혹시 버스킹 이런 거 좀 보셨나요? 예. 길 지나다니면서? 네네. 지금 그거 보러 가다가 지금 홍대 쓴 거예요. 쪽에서 보려고 지금 가고 있는데. 네네. 저희가 앰프를 안 써요. 마이크는. 이게 시끄럽다고 막 이렇게 말하시는 분들이 있어서 저희가 캠핑처럼 이렇게 아무것도 없는. 근데 목소리가 너무 크게 들리는데 그럴 거 같아요. 목소리 톤이 발전해가지고 이렇게 퍼지는 거. 공간도 약간 커지는 공간이긴 한데